এটা আমি বুঝলাম না, সবসময় মন মরা অইয়া থাকো কিতার লাগি? তুমি ছোট মানুষ, সবসময় চঞ্চল থাকবায়। হ্যাঁ, বুঝলাম তো, মন ভালা অইযিবো। তোমার পছন্দর জিনিস আনছি, তোমার মন মতো চিপস আর চানাচুর। ধরো। চানাচুর আছে, বোম্বাই চানাচুর। দেখছো নি আফা, হে? দেখরাম। কিলা ফুড়িয়ে তানরে খালি কইছে আর তাইর লাগি দেখরায়নি চানাচুর আর চিপস, আর চিপসের আর চানাচুরের প্যাকেট দেখরায়নি আফা। হে? ইগিটা খাইয়া ফুরাইতে পারবো নি? নয়া তো পাইছইন। আর আমরা একটা কথা কইলে আনরাম, আনমুনে, খাইবায়নি, মনো থাকে না। পছন্দ অর না, অখন বুড়া অইগেছি। তান চোখে বুড়া লাগে আমরারে। মোটা অইগেছি বেশি। চিকন চাকন পাতলা সাতলা, বাতাসে যে উড়ে, উগরে ভালা লাগে। ইগু খেলনা নি? আমার কান্দাত আনি ওটা কররা, আমি বাচ্চা নি? বেশ সুন্দর বাজে, আওয়াজ। আচ্ছা। এই, মাথা চাপড় দাও। দিলাম। এই চিপসের ভিতরে ফেনা থাকে নি ভিতরে? আমি যে আগে দেখাইছিলাম না, ওটার ভিতরে ফেনা থাকে। ভিতরে ফেনা আছে নি? ইয়া মাবুদ, পিচ্চি বিয়া করি আরো বিপদো পড়লাম না কিতা বা সোনা। হ্যাঁ? ইগুর ভিতরে খেলনা থাকে নি না চিপস থাকে, ইগু প্যাকেট খুললে এরপরে বুঝবায় না কিতা থাকে ভিতরে। রাগ করো কেনে? আর বেগো আর কিতা ইতা? আফা, দেখরায়নি হে তাইর হালত। আতের মধ্যে দুইটা লইয়াও তাইর মন ভরের না। এখনো তো পর্যন্ত খাইলো না। আর বেগো কিতা ইখান তুকার? মাতিস না, দেখি কোন জাগার পানি কোন জাগাত গড়াইয়া পড়ে। বেগো কিতা? বেগো অইলো গিয়া ওই যে বড় রেশন নানি, তোমার বড় আফার লাগি, তাইন শখ করি খাইন। আর ম্যাঙ্গো বার আছে, ম্যাঙ্গো বার অইলো গিয়া তোমার ছোট আফায় শখ করি খাইন। ও আফা, এখনো আমরার লাগি মায়া কমছে না গো, মায়া আছে। অয়, অয়, যতই মুখে কইন না কেনে, আসলে মন থাকি মায়া আছে। না, না, ম্যাঙ্গো বার আর আচার আমি খাইমু, আমার গেছে দেও। আমি খাইমু। না, আমি খাইমু। তোমার কিন্তু তোমারে দিলামই তা করবো। আমি আচারও খাইতাম, ম্যাঙ্গো বারও খাইতাম। ইয়া মাবুদ। আমি খাইতাম না। ইয়া মাবুদ, এক বিপদ নাই বিপদ। ঘরর মাঝে কিচ্ছু আনলে না নি, সবে বাটিয়া খাইন। বাটিয়া খাইলে ঘরো কেরেঙ্কার লাগতো নায়, ঝামেলা অইতো নায়। বুঝছো? আবার কইছি কাপড় পরি যায় রে মাথা থাকি। আমি সারা খাইনি মজা। কিতা? কিতা, কিতা? কিতা? ইটা কিতা? আমরার লাগি আচার আনছো নি? আমার আচার দেও। আনছি। আমার ম্যাঙ্গোর বার দেও। হয়, আনছি, আমার পুরো দিলাম। এগুলো আমি কইছি না, আমি খাইমু। বাটি সিটি খাইলে ভালা বে। না, তাহলে আইনা দেও, আমি এখন খাইমু, আমি দিতাম না। ও শুকা খাইতে করে তুই তা করে, তুই বেশি বাড়ি গেছো। তোমার লাগি এখন আনছো নি? ও আল্লাহর বন্দা, ছিড়াইও না, বাচ্চা বুঝেন না। ওরে বাবা, বাচ্চা। তাই যেলাখান আপনার বউ, আমরাও তো আপনার বউ। তাইর যদি হক থাকে, আপনে কুনু কিছু আনলে তো আমরারও হক আছে। অবশ্যই। তাই যে, তুমি না যেলা বুঝরায়, তাই ইলা বুঝেন না। ইখানে তুমি তাই বুঝতা। কেনে বুঝতা না? আপনে এলাখান দেখে হুনে কেনে বিয়া করলা? আর আপনে বুঝাইন না কেনে? ও গুনার কাতারো নাম লেখাইল না কিন্তু। আপনে কিতা গুনার কাতারো পড়রা না নি, হে? তিন বউরে তিন চউখে দেখরা। ওই, ওই, সমান চউখে দেখতা, যেতা আনইন সমানভাবে বাটিয়া দিতা। আর না অইলে যে গুনার কাতারো যাইরা, আপনে ইটা বুঝরা না নি? তুই না আমারে গুনার ভাগি বানাইল বে। গুনাগার এমন বানাইয়া আরছত। হুনছত না নি তোর আফাইন্তে কিতা কইছইন? তুমি গুনার ভাগি অও কিতার লাগি, আর পাপী অও কিতার লাগি? আমি কিতা কইছি নি তুমি গুনার ভাগি অইতা আর পাপী অইতা? আমি সারা মজা খাই। আমি দিতাম না। গো মুখ পয়লা কুল্লা মনে করছি দিয়ার মনে কয় বাটিয়া, কয় আমি দিতাম না। আর আমারে তুই কিতা কইলে? আমি গুনার ভাগি অইলাম কিতার লাগি? তুই বানাইলে কেনে আমারে গুনার ভাগি? আমি কিতা বানাইছি গুনার ভাগি? আল্লাহ, এই, এগুরে মারতামও কুনানো, তোমরা দেখো, মারতাম তো কুনানো। ডাক্তার অই যিবো, আমারে আরো ফাঁসাই বেলাই দিবো। তুমি আমার মারার কথা কইছো নি? তুমি আমারে মারতায় নি? মারতাম না, বাদ। মজা দিতাম না। আর দূর যা, নাকে কান্দিস না, নাকে কান্দিস না গো, বদলস কুনানোর। এই আনমুনে তোমরার লাগি আনমুনে বিকালে গেলে। অইছে, অইছে, আমরার সামনে আর বাপ ধরবা না। বিকালে কেনে আইনা দিতা, অখন দেখউক্কা। পারে না, পারে না, ধৈর্য। কিতা পারে না? আমরা কেন আমরা নিব? আমরা কি আমরা বুঝে নি? এই, এই, ছাড়ি দে, কইছি। ছাড়ি দে কইলাম। বাচ্চা, বাচ্চা বে। এই, এই, এই। সব নিছে কিনি? সব নিছে কিনি? আচ্ছা, মাথা ঠান্ডা করবো, মাথা ঠান্ডা। কিতা? হ্যাঁ? ও দেখ, ও দেখ, খাইলা। কি দিনি? খাইলা, খাইলা। খাইলা, সবর করি একটা খাইলা, একটা খাইলা, সবর করি। এই, আমি আগর তেনা মিয়া রইছি না, বুঝছো নি? তবলিগো গিয়া আল্লায় একটু বালা করিলিছইন, মন মানসিকতা চেঞ্জ অই গেছে। আর নাইলে অখন তুমরারে একবারে এমন দুররা দিলাম অনে, একবারে জিন ভূত আজীবন লাই বাগি গেলা অনে। কিতা? কিতা করতা? মারতা নি? আউক্কা, মারউক্কা, মারউক্কা। মারতা কেনে? আমরারে মারিয়া তো কুনু লাভ নাই। আপনে বিয়া আরোখান করউক্কা। ভালা অইবো, করিলাউক্কা। আমার জাগা শুনছি, ব্যাংকো সবতা নিছে। দূর বাইলনর, ই সবতা নিতো না তে কিতা করতো? এ? তোরা থাকি রেগে গিলা। একটা প্যাকেট কিছু, একটা প্যাকেট কিছু রাখছত না নিবে। কিচ্ছু রাখছে না, সব নিছে গি তারা। তো নিবো কিনা? তুমার হেজাত সবতা একলা, একলা তুমার হেজাত কেনে ভরিতে আছলায়? আমি আনলাম বাটি, আমি আনলাম বাটি সিটি খাও, বাটি সিটি খাইলে তো তুমার, তুমি তুমার হেজাত দিলায় অনে। গা হে, মোর কি? আমার হেজাত না, ও তুমার দুই বউ হেজাত ভরছে। ও তারা কি কো গি যা, কো গি যা, দেখ রে, সিধা ঘুষ খাইলিবো। যা, কান্দিস না, আনমু নে। কিতা আনতাম কই, তোর কিতা? চানাচুর। চিপস, ম্যাঙ্গো বার আচার আনবা আমার লাগি। তারার লাগি কিচ্ছু আনবায় না। উঙ্গা হেজার বলে, আবার, আবার হুগুন্তর লগে টেক্কা মারে নি। আবার যদি আনইন, সমান সমান না আনইন, তে কইলা না নি, তাই মাংস খাইলিমু, তাই তো মাংস নাইও। আর দিদি গুণ আছে, একবার শিরা করিয়া খাইলি। এই, তুই কিন্তু বেশি চলাইলি রে আমারে রে। কেনে? চলাইতাম কিলা? আপনারে কইছি সমান সমান আনতাম। গায়ে গতর বড় অই গেছত করি করে তোর চকুত লাগে না, নায় নি? লাগবো কিলা? আপনার কিতা এমন অন্যায় আমি তো তোরে মাতছি, তোরে মাতাইছি না তো। আফায় কিতা এমন এই নিমসি, এই মেজো তোরে তো মাতাইছি না গো। তুই ফুস করে উঠলে কেনে? উচিত মাতলে তো আপনার কাছে আমরা বালা না। ছোট মানুষ, ছোট মানুষ, পিচ্চি মানুষ বে। ফিডার খান, ফিডার। পিচ্চি মানুষ। বিয়া অইয়া আইছুন অত বড় বস্তা বেটার লগে। এই, মেজো একটু দেখিও কে রাখিছেন। কিতা? আমি দেখতাম পারতাম না। আপনার আফদ আপনে গলাত বান্ধিয়া লইয়া। ওই। আমরা পারতাম না। ও রুমো যা, ও রুমো যা। ও রুমো যা। ও হেজার বলা ভাত চিপস কই রে? ওরে। তা আতর লিয়ে যা। লাগা, লাগা, ভিতরে লাগা। ভিতরে তুই লাগা। ও, ও, উনো বইতা, উনো বইতা। তারা আমার চিপ ম্যাঙ্গো সব খাই নিছে। খালি চল, চল, না, না, খাইয়া, খাইয়া, খাইয়া। এ, নিও তো, নিয়া চুরি লইমু। এই, ওখান, ওখান নিয়ে তো, ওখান নিয়ে তো, ওখান নিয়ে তো, ভিতরে নিয়ে তো। এই, নিয়ে যা, এই। আমি যেরাম কি বারইয়া, ইতার লগে বেটি করে দেখানি যাইও না। একটা সাইজ দেখছো নি? তুমারে বাতাসি রে, উড়ি লিব ফালাইয়া, কইলাম। আমি তারার লগে লাগি না, তারা আইয়া যাইছে আমার লগে লাগে। আমার মজা দেখছো নি, তারা নিচে কি, কি লাগান তারার মজা আছিল না গো, হেজা। তিনজনর আছিল। তুমার হেজা তো বড় কেনে? দেখা যায় না তুমার পেট। ও হেজা তো বড় কেনে? সব একলগে খাই দিছো। আর ইয়ে করিও, কুনু বেশি সমস্যা অইলে, ওগুতে একটা হ্যালো দিও আমারে, ওগুতে। বুঝছো নি? চার্জ অইছে না। ওখানে হ্যালো, হ্যালো দেওয়াত লাগি গেলায়। ঘরো যা। ইয়া মা। ফোন কাইট্টা অয় রিং অইতো। এখান কথা আছে না যে সময় দেখলে ব্যাঙেও ঠ্যাং মেলে। 1.5 টেকা রজব আলী। রজব আলীয়ে অনেক গুমান বাড়াইলিছে, পাওয়ার বাড়াইলিছে, ডিমান্ড বাড়াইলিছে, অহংকার বাড়াইলিছে। কত সময় ধরি যেন গাছর তলে বইয়া হাওয়া বাতাস খায় না, আর কুনু খোঁজ খবর নাই। বিড়ি খানি যদি জানতাম, তে তত সময় বিড়ি চাইর বান খাইলিলাম, যত সময় লাগাইছে। ঠিকই দে ধরে নি শেষমেশ। আর পারছি না। যাইমু কিনা নাই। ইয়া মা। আসসালামু আলাইকুম। কিতা বা? ওয়ালাইকুম সালাম। কিতা বাবা? তুমার যে চেহারা খানটা দেখমু, আমি তো স্বপ্নেও কল্পনা করছি না তুমারে যে দেখমু। কিতা? তুমার খিয়াল কিতা? আমি তো কই মনে কয় 28-র উপরেদি আর কুনু যদি বিচার থাকে, অউ বিচারর মনে কয় প্রধান তুমি অইগেছো না কিতা? ও ভাই, হুনো রে বাবাই। কিতা বাবাই? ফোন দিতে দিতে একবারে পাগল বানাইলিছো আমারে। আমার রে বাবাই কাম কাজ আছে, তুমি যেলা অস্করি মানুষ, আমি তো ইলা অস্কর নায়। আমার গাই খিরাইলাম, গাই দোয়াইলাম, দোয়াইয়া আমি বারইয়া বাদে আইলাম তুমার ফোনর জ্বালায়। কিতা এমন সমস্যা, কিতা এমন কাম, আমারে অখানতা কও চাইন। তুমি রইলায় রানি বে বেকামা। কুনু কামর না। আচ্ছা। ও হারা জীবন ও গাই খিরাইবায়, আর খাইবায়, আর বাথরুম ভরবায়, বুঝছো নি? আর দুনিয়ার কুনু খোঁজ খবর লইতায় না। কেনে, দুনিয়াত কিতা অইছে? এলাকাত কিতা ঘটের না ঘটের, ইতা কিছু খবর আনতো লওয়ার দরকার আছে না? এলাকাত কিতা ঘটের? তুই একটা বিষয় চিন্তা করি দেখ। তোরে আমি পঞ্চাইতর লগে আইনা নয়া হারাইছি, তুই বিচারি অইরে। অয়, অয়। প্রায় বিচারির কান্দায় কান্দায় গেছত। ওই দেখ, আগে তোরে 4 নম্বর চেয়ারো বইতো, অনকু তোরে মোটামুটি 2 নম্বর চেয়ারো বসতো। ওই, ওই। আস্তে আস্তে তোরে সামনর চেয়ারো বইমু। বইতাম নায়? ইখান তো ঠিক আছে, ইখান তো তুমি ভাই যেহেতু আছো, আমি বইমু নায় সামনর চেয়ারো। অখন তুমি বিচারি অইতে অইলে আগে এলাকার সম্পূর্ণ খবর জানতে অইবো, তুমার গেছে আইতো। এলাকার খবর? ওই। ও এলাকাত কিতা অইছে আমার ওই তো নয়া ঘটনা একটা ঘটছে। নয়া ঘটনা কিতা? তেরা মিয়ায়। তেরা মিয়ায় বিয়া আরোখান করছে। 3 নম্বর বিয়া। তেরা মিয়া বিয়া করছে তো, ইখান তো হুনছি রে ভাই। ও বাবার ঘরো বাবা, তুই আমারে পাগল বানাই দিবি। কিতা? তুই দেখি অ্যাডভোকেট অকলর লাখান খালি আমার মুখ চলাস আর জেরা জেরা করাস। বিয়া করছে তো ঠিক আছে, ইখান তো আমার বাধা আপত্তি নাই। কিন্তু বিয়া তো করিলিছে খেসমা ফুরি এগু আফের তা। 10-12 বছরর ফুরি। 10-12 বছরর ফুরি? ইখান তো আমি জানি না রে। এ তো মানুষ না অমানুষ বা, ও কুন বিবেকে ও বিয়া কান্তা করলো? বিবেক, বিবেক থাকলে তার ফুরির বয়সী ফুরিরে হে বিয়া করে নি? ইখান তেরা মিয়া ন্যায় করলো না অন্যায় কাম করলো? ও বা, ইনো তো আমি অন্যায় কুনতা দেখলাম না। হে বিয়া করছে, বিয়া তো চাইর বিয়া করা জায়েজ আছে। ও রজব আলী রে, তুই কিলা 28-র বিচারি অইতে কস? খালি কস তোরে আমি 28-র বিচারো নেই না, 28-র বিচারো মাতার চান্স দেই না। আমি তো কিলা দিতাম, তুই বিয়া করলোই। এ চাইর বিয়া করা জায়েজ আছে যে কুনু পুরুষে, ইখান তো আমি মানি। হে বিয়া আরোখান করুক, ইখান তো আমরার বাধা আপত্তি না। না। আমরা অইলাম সচেতন নাগরিক। ওই, ওই। সচেতন নাগরিক। ও, ঠিক আছে। আমরার বাধা আপত্তি অইলো হে যেনে বাল্য বিবাহ করছে। ওখান অইলো আমরার বাধা আপত্তি। আমরা অইলাম এই এলাকার মুরব্বি, বিচারক, এই এলাকার বিষয় আশয় আমরা দেখাশুনা করি। বুঝছি। এখন এই এলাকা যদি অন্যায়, অত্যাচার, জুলুম ওই, ওই। ওই, তে এলাকাত একটা অভিশাপ পড়বো না? পড়বো তো। সঠিক বিচার যদি নয় না। না, ইখান তো ঠিক আছে, মুরব্বির উপরে তুমার জো অইবো। অভিশাপ পড়বো। অভিশাপ পড়বো। এর লাগি আমার কথা অইলো, হে যেনে বাল্য বিবাহ করছে, ইটার প্রিপারেশন আমরা শক্ত করি লইতাম। বুঝছি, অখন করতা এটা কিতা আমার অখান কও। ওখান ও তো লাইনো আইছত, লাইনো আইছত। পঞ্চায়েতর সকলরে লইয়া বইমু দরকার নায়। তারে পয়লা শাসাইমু। আচ্ছা, আচ্ছা। শাসানি বাদে যদি হে যদি লাইনো আয় না, পঞ্চায়েত লইয়া বইমু, পঞ্চায়েত লইয়া বইয়া যদি অয় না, আইন প্রশাসনর আশ্রয় লইমু। আচ্ছা, আচ্ছা। তারে জেলর ভাতে খাওয়াইমু, অইলে বাল্য বিবাহ এলাকাত চলবে না। চলতো নায়। না, ক্যান্সেল। ও ভাই, ইখান যদি অয়, তে আমি তুমার লগে আছি। আয়, পঞ্চায়েত ডাক দে। পঞ্চায়েত লইয়া বই যিতাম। রাখো তে, পঞ্চায়েত লইয়া বই যিতে, আর পঞ্চায়েত আমি ডাকি লইতাম। ইখানটা আগে যাচাই বাছাই করা লাগবো না নি, পঞ্চায়েত লইয়া যে বই যিতায়। কিতাবে যাচাই বাছাই করতে? ও হুনো চাই। ও বা, ওই যে কইরা কিতা যাচাই করতাম? বিয়া তো করছে তেরা মিয়া, ইখান তো তুমি কইলে, আমিও তো হুনলাম, আমিও তো হুনছি। অখন ফুড়ি তো যদিও তুমার বারিক মুরিক থাকে, টেনটেনা, যদি বয়স অই যায় তো? ওই ও বে। 18, 19, 20। ওই ওরে, একটা তো সঠিক কথা কইছত রে, আমি তো নিজর চউখে দেখছি না, আমিও আরোগুর মুখ তনে হুনছি। বুঝছি। নিজে একটু যাচাই মাচাই করার দরকার। না রজব আলী, তুই 28-ও মনে হয় চান্স পাইলিবে, 28-র বিচারত তুই চান্স পাইলিবে, খুব সুন্দর একটা পয়েন্ট ধরছ। ওলা পয়েন্ট ধরবে সব সময়, বুঝছো? বুঝছি, বুঝছি। 28-ও সামনর কাতারো তোরে বুয়ানির ব্যবস্থা কর। ঠিক আছে ভাই। আগে গিয়া দেখিও ফুড়ি হাছাউ ছুটো না 18 বছর প্লাস। ওই, ওই, বুঝছো? ওই, ওই, ওকে একটু যাচাই মাচাই করি, বুঝছো? যা, চলো। এই, ভাই। আর একটু খোঁজ খবর লইতাম ওই। ইতা যে দুই দিন বাদে বাদে বিয়া একখান করে। ওই, ওই। ইতা হাছাউ বিয়া করিয়া আনে না কিলা কিতা? বুঝছি। ইতার মা বাপ আছে নি, ফ্যামিলি আছে নি না? না, দূরে লইয়া আইও। কথা বে। বুঝছো? বুঝছি, বুঝছি। তো ইতা তো কলে কলে দেখো। চল, কুট, কুট, কুট। দেখরায় নি আফা, হে? কি চল কুত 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 মারে, হে? মারবো না নি? নেজারি বইয়া বইয়া খায় তো। কুনু কাম কাজ করা লাগে না তাইর। হারাদিন কাম করি আমরা। তাইন নবাবজাদি আইছইন। জানো নি আফা, অউ ফিচ্ছি বউ ঘরো আইছে মান থাকি তুমার আর আমার দাম কমি গেছে। নাইলে আগে তাইন আমরা দুইজনরে কত মায়া করতা। দাম কমবো না নি তুমার আমার? তাইন তো ফিচ্ছি বউর লাগি পাগল। ওই আফা, হারা দিন বান্দির লাখান ই সংসারর সব কাম কাজ আমরা করি, তানর সেবা যত্নও আমরা দুইজনে মিলিমিশি করি। আর প্রেম ভালোবাসা পাইবার সময় তান সব পায় তান পিচ্চি বউ। যতখান বুঝরাম, ইলাখান যদি চলতে দেই নানি, তে দেখিস দুই দিন পরে তোর আমার কুনু দাম থাকতো না ই সংসারো। তো কিতা করতাম আফা, কও চাইন? একটা বুদ্ধি বার করো, ইগুরে তো আমার সহ্য অর না। সহ্য তো আমারও অর না। হুন, ছলে বলে কৌশলে ইগুরে ই বাড়ি থাকি বিদায় করতে অইবো। বিদায় করতে অইবো? কিলাখান বিদায় করতাম কও চাইন? ইগু তো অইলো তারার কইলজার টুকরা। খাইতে গেলে অগুরে তুকাইন, ঘুমাইতে গেলে অগুরে তুকাইন, অগুরে তারা ছাড়া কুনতা বুঝইন না। আমি তো বুঝরাম, আমি তো জানি, তুই যেটা কইরে ইটা তো আমি দেখি। একটা তো ব্যবস্থা অখন করা লাগবো নানি, বই থাকলে তো চলতো না আমরার। এক কাজ করি, সবচেয়ে ভালা অইবো একবারে বেজাল শেষ করিলাই, তাইরে মারিলাই, জানে মারিলাই। এই, তুই পাগল অই গেছিস নি? উল্টা পাল্টা মাতস, ইতা কিতা মাত? ধুত, তো ঠিক না। কিতা গো চাচি, দুইজনে মিলে কিতা কিতা কানাকানি কররায়? আমার নামে বদনাম কররায় না নি? চাচি। আফা, তুমারে চাচি ডাকিলিছে। হ্যাঁ? এই, চড় দিয়া নানি তোরে হিকাইলিমু কারে কিতা ডাকতে অয়। তুই চিনস না নি? আমি তোর চাচি লাগি নি? মুখ সামলাইয়া মাতো, তুমি আমার চাচি বয়সে তো চাচি ডাকতাম না নি? ওয়াল্লা। সোনা মাই গো, দেখলায় নি আফা, হে? তুমারে চাচি ডাকের তাই। আচ্ছা, কও চাইন আফা, তুমার কিতা এমন বয়স অইছে? অয়, অয়। তুমারে দেখতে তো আমার চাইতে আর কত ইয়াং লাগে। এখনো সাজাইয়া গুজাইয়া রেডি করলে কত ফুয়াইন পাগল অইছে। অতার লাগি তো তোর তো মায়া করি আমি। কিতার লাগি মায়া করি? তুই আমারে বুঝোস। তাই দুই দিনের তিতকিনা ফুরি আমারে ডাকে চাচি। বেয়াদব কুনানোর। এই, কিতা কস? না তুই যেখান কইছস অখান করিলিতাম। এরে, কিতা করিলিতা তুমরা দুইজনে? আমি যা বুঝার বুঝিলিছি। আসলে তুমরা দুইজন খুব শয়তান। ও সোনা মাই গো, দেখলায় নি আফা, হে? তুমারে আর আমরারে শয়তান কইছে, জানে তো কয়। এরে, আত তুলো কিতার লাগি? কথা কথা দিতাম নি, আমার জামাই গেছে গিয়া বিচার দিতাম নি। চিনো নি? আস্তে, দিবা আস্তে। করে ডলে দুইটা। আস্তে, আস্তে। তো পুরো সাহস আমার শুলা দিলে এটা। সোনার চান ফিতলা গুগুরে মাততে দেও, বইন তুই মাতিস না। রেগে গেলেন তো হেরে গেলেন, মন রাখিস। অখন রাগার সময় নায়, বুঝছস নি? ব্রণ কিলাখান তুলতে অয় নানি, ইতা আমরার বালা করি জানা আছে। কিতা তুলতা? সিস্টেমে তুলা লাগবো, বুঝছস নি? চাচি? কৌশলে তুলা লাগবো, কৌশলে। ও চাচি, কিতা তুলতা? কৌশলে আর সিস্টেমে কিতা তুলতা? এই, এই, তোরে নানি কোন সময় থাবড়া মারি নে, দাঁত ফালাই দিমু। তুই বারবার আমারে চাচি ডাকস কেনে গো? আমি তোর হতিন লাগি, তুই জানোস না? হতিনরে কিতা ডাকতে অয়? চাচি, চাচি, চাচি। কিতা? হতিন? হতিন কিতা গো চাচি? আবারও কয় চাচি। দেখলে নি? আফা, ইগু গো টেনটেনা, ইগু সকলতাউ বুঝে, বুঝছো নি? খালি তুমার লগে আর আমার লগে ইয়ার্কি করে। হুকনা দাবো, হুকনা দা টাইম, জেং তানোর বেশি, জেং ছুটাইতে সময় লাগতো না। হ্যাঁ। চিনছো না গো সোনার চান, কই আইয়া পড়ছো? কই পড়তাম, কই পড়তাম? এরে গো চাচিন হুনো, পিচ্চি দিকে আনি হেলা কইরো না, নাইলে বেলা বাজাইলিমু। আফা, তাইর লগে কেন মাতিয়া সময় নষ্ট করিও না, আইও, ওগুলো দি বিশ্বাস নাই, কোন সময় ফাঁসাইলিবো। ও চাচি, বারবার চাচি ডাকে বে, চাচি চাচি, আমার ওইখানটা দাও। এই, এখন লাত দিমু, তাই চাচি ডাকে বারবার। চাচি, চাচি, চাচি। আনা, আমরা কুটকুটি খালি। আমি তো মুখ ফাটাই দিমু। ও চাচি, কুটকুট খালি। আমি তো চাচি, চাচি। দেখ, তোর চাচি লাগে তো। ওই তো বুঝি নাই। ও বা, আসসালামু আলাইকুম। ওয়ালাইকুম, উবা রে বা, উবা। হায় রে হায়। অত ব্যস্ত রে বা, অত ব্যস্ত। তুমারে পাইও না রে বা, সকলতা মাততামও পারি না। বুঝছো? আচ্ছা, আইজ যখন পাইলাম, দুই একখান কথা মাতি, তুরা সময় তো। আফা, ইতা কিলাতে? আমি তো ওই যে নমাজো গেলে তো আপনারে জুম্মাবারে পর্যন্ত পাই না। ওই না, বিচারো থাকি, বিচারো থাকি তো অনেক বিচার পড়ি যায় শুক্রবারে, যেমন ঘরুয়া বিচার যে, ইটা বা 28র বিচার পড়ি যায় শুক্রবারে। ও বেটা। ঘরুয়া বিচারো যাইন কি নি? যাওয়া লাগে, অনেক সময় যাওয়া লাগে, জামাই বউর বিচার ইটা করা লাগে। এমন কুনু কাম তো রে বাবা, খারাপ কাম, এমন কুনু দুই নম্বরি যেন তুমি করছো না, ইলা তো কুনতা নাই। বউততা করলায় রে ফুত এলাকাত। কি জাত তাফালিং আসতো তেরা মিয়া। ওই, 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 ওই। আচ্ছা যাই হোক, মাঝানো তবলিক তাবলিক করলায় রে ফুত। কইরা ভালা অই গেলে। আমরাও যে খুশি অইছি। খুশি অইছি তো। ও যে 28র বিচারো গেছলাম, মনো হয় 300 মানুষর সামনে মাতছি। কই তেরা মিয়া কত ভালা অইছে। অখন যে রে বাবা একটা হালত লাগছে। আস্তা বাড়ি ভরিল বেটিন দি। ইটা কিতা রে বাবা? ও চাচা। আচ্ছা, আচ্ছা, চাচা কইলাই। বেটিন দি বাড়ি ভররায় তুমি, ঠিক আছে, ভরো, ইখান আমরা আপত্তি না, আপত্তি নাই। হেষে যেখান বিয়া করছো রে। একবারে করছি। 11 মনো অইছে না রে বাবা, মনো অয় কার মুখ জবানিত পরে ফুরুত্তা এগু দইরা লিগাই। কায়দা তো কিবা উঠছে না। না, না। ওই, ওই। ওটা তা ঠিক অইল। ইটা তো বাল্য বিবাহর খাতারও পড়ে বেটা। আমি আনিয়া এগুরে তুলা খাবাই, চামচ দি লেই খাবাই। ছোট তো কচি। ইয়ার্কি করে আমরা। ইয়ার্কি করমু না নি বা? এলাকার কার মাতো তুমি লবণ দিলায় না রে বা সোনা। কার মাতো গিয়া আন্তাজি ফুসরুঙ্গি দিলায় না বা চাচা। মরার লাগি আপনার কুনু ডর নাই। হে? হুনছো তি রজব আলী? ভাই। ও এক কথা আছে নি, গরম ভাতো বিলাই বেজার। ওই, ওই। উচিত মাতিলিছি নানি। অখন গুছিত ধরিলিছি। ধরিলিব না নি। ও ভাই, ও ভাই, হুনো। আমরা অইলাম গিয়া এলাকার সচেতন নাগরিক। অবশ্যই, হ্যাঁ? অবশ্যই। এলাকার যে কোনো আশয় বিষয় দেখা লাগবো। মাতা লাগবো। তুমি মাতো। সত্য কথা মাতিয়া যদি, হাছা মাতিয়া যদি মরি যাই দিও ভাই, মরি রেখেছি। ওই, ওই। না, তার লগে মাতো, ইকরা মাতা লাগবো, ইলা হাছা মাত কুনাখানো বাদ দিছি না রে বাবা। যতখানো বিচারো বইছি, হাছা মাতিয়া রায় দিছি। আপনে কি জাতর হাছা মাতইন, সারা পরগনার মানষে, সারা এলাকার মানষে জানইন, বুঝছইন নি? আমারে নয়া করি কওয়া লাগতো না আপনে। আর কিতা বা? হ্যাঁ? চাচা, তুমিও কিতা তান লগে লোক ধরছো নি বা? আর ভালা মানুষ পাইছো না রে বা দুনিয়াত? এরে হুন, তেরা মিয়া, শাক দি মাছ ঢাকার চেষ্টা করিস না। আমরা অইলাম সচেতন নাগরিক। ওই, খুব সচেতন। আমরা যে কোনো সত্য কথা, যে কোনো বিষয় আশয়ে মাততাম অইব, মাত। ওই, ওই, মাতমু। ওই, আর মানুষ নাই দুনিয়াত। আচ্ছা, ও যে তুই যে আফেরতা ফুরি বিয়া করলে উতুকুনি ফুরি। ওই, না, না, অতুকুনি, অতুকুনি। আটা ইকছে। বাবা দেখছি রে বাবা, দেখছি। এই বিয়াটা তোর ইয়া তো ইয়ত পড়ে। বাল্য বিবাহ। বাল্য বিবাহত গিয়া পড়ে। বাল্য বিবাহর কাতারো গিয়া পড়ে না? লয় পড়ি গেছে। হয়, হয়, পড়ি গেছে। আচ্ছা, ইটা গেল 1 নম্বর সাবজেক্ট। 2 নম্বরে অইল, তুই যে হেষে বিয়া করলি, বাল্য বিবাহ যে করলে ইটা, তোর বড় দিও বউর পারমিশন লইছ? তারা আপনার কাছে আইছিল নি? আমার কাছে আপনার কাছে আইয়া নালিশ দিছে না কিতা? ও বাবার ঘরো বাবা, তোমারে বুঝাইতা পারলাম না। তারা আমার কাছে আইতো কেনে? তারা তো আমার কাছে আইতো পারতো নায়। তারা তো অইলো নিরীহ মানুষ। ও। তারা মুখ খুলে মাততো পারে না। আমি তো কিতা নিরীহ। বাবা, টেপ দিলা, ওই আর ওই কইয়া। এ? আর তোমার আর খাইয়া কাম, ও বাবা, তোমার লাখান যদি তারার তো কমবরি থাকতো না নি, তে কইলো না দস্তখত দিতাম না। তুমি বিয়া করতায় উলিত পড়ছো নি? তারা যে দস্তখত দিছে, তুই 3 নম্বর বিয়া করার। ওই। কোনো প্রমাণ আছে? আমি আপনার অত কৈফত কেনে দিতাম রে বাবা? কোন কারণে দিতাম? আমি আপনার খাইরাম না ফুনরাম? এই, না বুঝছি আমি। এ ফুয়া নানি পঞ্চাইতর বিচারো বেইজ্জত অইতো, আর নাইলে 14 শিকর ভিতরে হামাইতো, ডাইল ভাত খাইতো ফুয়ায়। ওই, ওই, পঞ্চাইতর বিচার আর 14 শিকর ভিতরে হারানি খুব সুজা, নানি? কিতা করছি আমি? কিতা এমন করিলিছি? ও হুনো ভাই, হে অঙ্কি কুন্তাও বুঝের না, ঘুম থাকি উঠছে। হে ঘুম তো উঠছে, কুন্তা কইতো পারে না, না? না, না। উবা তার ঘুম ছাড়াইরাম। তার ঘুম ছাড়াইরাম বালাইলায়। ওই, ওই। আর জীবনে তার চউখ লাগতো নায়, ঘুম লাগতো নায়। বালিশ দুদিন কল্লার মাঝে যদি সুপার গ্লু মারি দিয়ে বাদে তার ঘুম লাগতো। এই বেটা, কিতা? তোর পয়সা কত অই গেছে। এর লাগি তোর যেতা মনে চায় ওতা তুই গাউত করবে। আর আমরা মাইনা নিমু। কিতা করিলাম এমন? কিতা এমন করিলাম? একটা পুরুষে চাইরটা বিয়া করতে পারে, আমি তো মাত্র তিনটা করছি। আরো একটা করিয়া চাইরটা ফুরাই দিমু। ফুরাইবি? ওই ফুরাই দিমু। তুই আরো চাইরটা করে বাবা, আমরার আপত্তি নাই। ইখানো তো আমরা দরা বাধা নাই। না। আমরা দরা বাধা অইলো তুমি বাল্য বিবাহ কেনে করলায়? তুমি বাল্য বিবাহ করছো, ইটা তো আমরা মাইনা নিতাম না রে বাবা। আমরা অইলাম গিয়া সচেতন নাগরিক। নাগরিক। এ বাপ রে বাপ, কি একটা দেখো, এখান জিও পাইছইন, কয়েক মাস বাকি খালি এগুর রইছে আর কি। ওগুরে বাল্য বিবাহ নিয়া এখন তেনা তেনা কররা আমারে। নাই নি? ফুয়া তো জানে না মামলা অইলে কিতা অইব। না, সেনাবাহিনীর গেছে। যাও কি, যাও কি? পঞ্চায়েত, যাও কি? এখন আবার পঞ্চায়েত জীবিত আছে দুনিয়ায়। একটা মানুষ আপনার কাছে তোমার খালি সুকুল কুরি করুন, সুকুল কুরি করুন। বারো একটা, বারো, আপনি খুব আছেন। এই 12 বছরের মাঝে ভালা একটা কাম করছেন না আপনি? দেখেন। পঞ্চায়েতর সবর ভাইর নম্বর আছে নি? আছে, আছে, আছে। সবর ভাইর নম্বর আছে, ঘর আমার টুকাত লেখা। সবর ভাই দেখো, পঞ্চায়েত লাখর বালা। সবর খবর উপর উপর, হাবি গোষ্ঠীর খবর দোকা। আমার কিছু যায় না। আমি কেন চুরি করছি না, ডাকাতি করছি না, কেউরে মারিয়া মারিয়া খাইছি না। এলা কিতা কইতাম? আমরা তার বালা চাই। ও। আর হি আমরারে খারাপ। ও বাবা, অত বালা আমার চাওয়ার দরকার নাই। আচ্ছা, আচ্ছা, ঠিক আছে। অত বালা চাই না কেন আপনি আমার? আচ্ছা, এ বেটা। হাও, কান্তা মাতাও। ও যে, কোন খান বে? ও আল্লাহ, তুমিও জমকে ভাবিলে, ওই যে এ বেটা, হ্যাঁ? আচ্ছা, ঠিক আছে রে বাবা, তুই বিয়া করছস করিলে। কুদায়, কুদায়, কুদায়। ও যে নে, কেসমা ফুরিয়ে কয়। ওই, ওই। ইগুর বাড়ি ঘর কুনানো? মা বাবা আছে? আছে। আর ইটা কিতা মানে বিয়া শাদি করিয়া আনস নি না, এমনেও লইয়া আইছস? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, হায় রে হায়। তবলিগো গিয়া বাল্লার খাতাত নামটা লেখাইলিছি। হাত পা বন্ধ অই গেছে, অনেক অংশে বন্ধ রাখতে হয়, অনেক কারণে, কারণবশত। নাইলে বা চাচা, তোমার উত্তরটা খুব হেভি করি দিলাম অনে, বুঝছো? 71-র যুদ্ধ ফেল অই গেলা অনে। কইয়া যা, কইয়া। কইয়া যাবে কোনটা? না রে, রজব আলী। ভাই। আমার টার্গেট একবারে 100-র 100 মিলি গেছে। কোনটা? ইখান বিয়া নায়। ইখান বিয়া নায়, ইগুরে নানি বাগাই সাগাইয়া লইয়া আইছে সাল্লা মাল্লা দিয়া, আর নাইলে কয়েক দিনর লাগি আনছে বাদে বিদায় দিলাই। রাখো রে বা। গাঁওত একটু তথ্য লইয়া দেখি। বিয়া আনি নাকি তা? ইলায় রাখতে পারতো না, বিয়া করিয়াও পারবো। তথ্য লইতে নি? ওই, ওই, তে তো তথ্য না লইয়া তুমি অ্যাকশন করি দিলাই। ও বেটা। বেটা, তেরা মিয়া ঘরো নি রে। ও তেরা মিয়া। ইয়া আল্লাহ, মা, তোমার লীলা খেলা বুঝি না রে। তেরা মিয়ারে কত মাতাইয়া আইলাম। দূর হ বেটা, ইয়া বেটা। তোর লইয়া আর বড় বিপদ আছে। গোটা আকল জ্ঞান লইয়া নি তুমি 28 গিয়া চান্স পাইলে, 28 বিচার কইছি। তেরা মিয়ারে ডাক না দিলে কোন উসলতেই বাড়িত আইয়া মাইতা। ও আচ্ছা। একটা উসিলা কইয়া ডাক দিলা। বুঝছি, তোমার মাথাত বুদ্ধি আছে, ডাক। ও বেটা, তেরা মিয়া। তেরা মিয়া ঘরো নি বেটি? কিতা অইছে দাদা? তাইনে ডাকরা কেনে? ই কিতা বেরো সোমালি? ভাই। আমার জানা মতো তো তেরা মিয়ার কোনো ফুরুত্তা নাই। না। তে, ইগে কোন লয়ে দাদা ডাকলো? ওগো। জিকাও তে। ও, আমি তো তোমারে পুরা চিনছি না, বুঝছো নি? আমি অইলাম গিয়া তেরা মিয়ার লয়ে চাচা। আমরা দুইজন চাচা, তে হয়। তুমি যে আমারে দাদা ডাকলায়, কোন লয়ে ডাকলায়? তুমি তেরা মিয়ার কিতা? আমি তাইনর ছোট বউ। ছোট বউ? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও বেটি, আমি তোমার চাচা হো। তে তুমি আমারে ইয়া দাদা ডাকলায়? আপনারে তো দেখতে দাদার বয়সী, দাদার লাখান লাগে। তে দাদা ডাকতাম না তে কিতা ডাকতাম? দাদার বয়সী? তে দাদার বয়সী এর লাগি চাচা হউররে তুমি দাদা ডাকিলিতায় নি? ইয়া আল্লাহ। বুঝো না রে মাসুদ মিয়া ভাই। ইটা তো বেটির দোষ নায়। দেখো না নি, বেটির মুখে চাইয়া আফেরতা লাগে। বয়সর দোষ। বয়সর দোষ। বুঝছি। এর লগে মাততে অইতো নায়। না, না। বড় বেটিনতরে দেখা। ও বেটিন, বড় বেটিন ঘরো নি গো? ও বড় বেটি, মাইজো বেটি ঘরো আছো নি গো? আপনারা হেরার গেছে আইছইন, তাইলে আমারে মাতাইরা কিতার লাগি? আজাইরা সময় নষ্ট। কিতা কইলো? আজাইরা বলে সময় নষ্ট। ইয়াল্লা, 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 একবারে আফেরতা ফুড়ি বিয়া করি। বয়স কম। বয়স একবারে কম। ও বেটি, ইয়া মাবুদ, ঘুমো না কিতা বে, দিও বেটি। ই বেইলে তো ঘুমাইবার কথা নায়। না, না, ঠিক আছে। সালামু আলাইকুম। আসসালামু আলাইকুম চাচা, ভালা আছইন? ওয়ালাইকুম আসসালাম। কই গো মাইজি, অকল কিতা কররা বেটি? শরীরখান ভালা আছে নি ফুত? জি, জি, ভালা। আচ্ছা, আচ্ছা, মাশাআল্লাহ। ও দি। জি চাচা। এ কই গো মাই? তেরা মিয়া কই? তাইন তো বাসাত নাই। শুনো, আইছলাম গো মাই, একটা দরকারে গো, জরুরি একটা বিষয়। চাচা, তাইন তো বাড়িত নাই। জি অয়। যা চাই, দুইটা চেয়ার লইয়া গি চাচা তারার লাগি। ওহো, হে বাড়িত নাই রে গো মাই, বুঝছি রে গো। আইছলাম রে গো মাই, জরুরি একটা মাত তার লগে মাতার লাগি, বুঝছো? আচ্ছা, ও বেটি, অনো আইয়া মাতাইলো আমরারে, তুনি তুনি খেসমা এক ফুরি। ওই। দাদা ডাকের বারোই আমরা দিওগুরে। বুঝছো? ই কে গো, তোমরার কুনু কুটুম খেস কুনতা নি? ইয়া আল্লাহ, চাচা, কিতা কইন? আপনারা দাদা ডাকিলিছইন তাই। আমরা দাদা ডাকরা তো আইয়া। ই কে? কিতা কইতাম চাচা, শরমের কথা। তাই আমার ছোট হতিন। সব, সব। ও তো, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার গেছে লাগে। আমার, ইয়াল্লা, ইয়াল্লা, বড় ভাই। ও, ও ভাই, ও ভাই। ও বেটি। ও খেসমা উপরে নি হে বিয়া করছে। হেসে? হি? জি, চাচা। ও তো আনুসা। ও। মনে হয় টু বা থ্রিত পড়ে আমার গেছে লাগে। ইগুরে কোন আখলে, কোন বিবেক, কোন বাটে বিয়া করলো? তার একটা বিবেক নাই, বিবেচনা নাই, ইনসাফ নাই, মুনাসিব নাই। দুই দুগু বউ ঘরো আছে, কত সুন্দর সুন্দর চান্দর লাখান। ও। নম্র ভদ্র, ভদ্র পরিবারর দুগু ফুরি ঘরো থাকা সত্ত্বে বিয়া করলো। ওরে, তোমরা পারমিশন নিছে নি বিয়া যে করছো? ইয়া আল্লাহ, চাচা যে কিতা কইন, তানর আবার পারমিশন লাগে নি? তাইরে যে সময় বিয়া করইন, তাইন আমার পারমিশন নিছইন নি? অখন যে ইগুরে বিয়া করি আনছইন, তোর পারমিশন নিছইন নি? আমারও নিছইন না, আমরা কেউর পারমিশন নিছইন না তাইন। তারপরে তুমি ইলাখান মাততে পারো না, কুনায় কুনায় মাতরায়। কুনায়া কইছি না গো বইন, আমি চাচারে বুঝাইয়া কইরাম যে আমরা পারমিশন নিছইন না তাইন। বুঝছি। কিতা কইলে? পারমিশন নিছে না? মারাত্মক অন্যায় করছে। ও। জুলুম। ও বেটি, এক নম্বর অন্যায় করছে হে, তুমাতান দুই বেটির মাঝে কেউ পারমিশন নিছে না। দুই নম্বর অপরাধ হে করছে, নাবালিকা। বাল্য বিবাহ হে করছে, বুঝছো? এই দুইটার অপরাধে তার উপরে ডবল মামলা অইব। হুনো গো মাই, অন্যায় অত্যাচার তুমি তাইন মুখ বুজিয়া সহ্য কইরা নিও না। না, না। তুমি তাইন আমরা পঞ্চায়েত আছি, আমরার গেছে নালিশ করো, আর নায় মামলাত যাও। তানর নামে মামলা দিতাম আর পঞ্চায়েতে বিচার বওয়াইতাম। বাদে যদি তাইন আমরা দুইজনরে করতে বাহরিয়া দিলাই। হুনছত নি মাতর তুই? বিয়া কিতা ফুতুল খেলা নি গো ভাই? মনে কইলো বিয়া করিলিলা, মনে কইলো ছাড়ি দিলা। মগর মুল্লুক নি তাইন ছাড়ি দিতা, অত সুজা নি বেটি? হ্যাঁ? তোমরা মামলাত যাওয়া নাই যে পঞ্চায়েতর গেছে বিচার। পঞ্চায়েতর বিচার, আমরা দেখমু একটা বইয়া। ও, আমরা শুনবো না বিচার। আচ্ছা, যাই হোক। বুঝলাম আমি, তোমরার ভিতরে একটা ডর। ডর। সপ্তাহ পরে তো জামাই। কিলা মামলা যাইতায়, কিলা বিচার আচার। আচ্ছা, যদিও মামলাত যাও না, বিচারও পঞ্চায়েতর গেছে তো, অন্তত কিছু ডর নাই তারে দেখাও। আর নাইলে নু এটি 4 নম্বর বিয়া করিলিব। ওই, ওই, ওই। অন্তত 4 নম্বর বিয়া যাতে করে না, ওগু তনে ফিরাও তারে, একটু হুমকি দামকি দেও, মামলাত যাইবায়, এই বিচার দিবায় পঞ্চাইতো, ওটা কও। ওই, ওই। জি, আজকে বাড়িত আউক্কা তাইন। আই হারলে। ও, আইলেও, অ্যাকশন দিও বেটি, অ্যাকশন। Action. Action. আচ্ছা, ঠিক আছে, চাচা। এই সমস্যা নাই, আপনার কথা হুনলাম। আপনে আইছইন, বউক্কা, জি, জি। চাও বানাই লই যাই। আচ্ছা, আচ্ছা, চিনি যারা কম দিও। হ্যাঁ, জি, আচ্ছা। তুমি আও তে। আমি আইরাম, তুই যা। বুঝলাম না, খালি আমারে ঠেলো কেনে, আও। আইরাম বে, ও চাচা। আপনার বউক্কা, আমি তো একটু চা। আচ্ছা রে, চিনি কম। জি, আছে, চাচা। কাটা তুস আছে রে, কাটা তুস। আছে, চাচা, দিমু আপনারে। আল্লাহ, চাচা, আপনেও তো বালা চাইরা আমরা। বউক্কা, চাচা। চাচা, আচ্ছা। বউক্কা। সিঙ্গাপুরি গুয়া দিও রে, বুড়। জি, জি, জি। সিঙ্গাপুরি গুয়া। ও বা। ওই যে তুমি সিঙ্গাপুরি গুয়া দিয়া তুমি পান খাইতা, চা খাইতা, তুস বিস্কুট কথা। খাইলেই দে, খাইলেই দে। খাবার দিয়ে না বইতায়। কোন যদি তেরামি আইও, তো তুমি জবাব দিতায় কিতা? ই হেরি, খুব সুন্দর একটা পয়েন্ট ধরছো। তা করো ভাই, তোমার পয়েন্ট লই আমি আমার যাইরাম। এ বাবা, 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 ইয়াল্লা, ইয়াল্লা। ও বেটি, চা জাল দিও না গো মাই, জরুরি একটা বিচারো যাওয়া লাগে, চাচা। ও চাচা, যে বউক্কা, বউক্কা, 5 মিনিট বউক্কা, অই গেছে। না রে পুত না, আগুন লিবাই যাও, আগুন লিবাই যাও। চাচা, ও চাচা। জরুরি যাওয়া লাগে। ইয়াল্লা, হাছাউ গেলা গি নি? ইয়া, তো চাও দিতাম পারলাম না। অত দেরি অয় গো বইন, তোর আগুন ধরাইতে। তো আমারে কইতা আগুনটা ধরাইলাম না আমি। ছিস গো, তারা কিতা বাবা? আম্মা, আসসালামু আলাইকুম। আম্মা, ইয়া মাবুদ। আম্মা, আমার উপরে আপনে নারাজ নি? আপনে আমারে কত মায়া করতা। রাস্তাঘাটে সালাম দিলেও দেখা যায় তলেদি হলাদি যাইন গি। কিতা আম্মা, এমন কিতা বড় অপরাধ করিলিছি, কউক্কা চাইন? সালামর আলেক লইলাম। ওয়ালাইকুম আসসালাম। আলহামদুলিল্লাহ, খুশি অইছি আম্মা। ও আম্মা, আমার উপরে আপনে নারাজ নি? আমি কিতা অপরাধ করছি, কউক্কা চাইন? তুমি কুন্তা জানো না, তুমি কিতা অপরাধ করছো? তুমি নারাজ, তুমার উপরে আমি নারাজ অইতাম না। তুমি কুন কামটা করছো, কও চাইন? ও তো হেষে একটা বিয়া করছি, ও তো একটু। ও কেনে করলায় অউ বিয়াটা? আমি তুমার হউরর কাছে কত বড় মুখ করি কইছি, বুলি, "আইচ্ছা, বেটাগুতা বালা আছে, আমার ফুড়িগুতারে দিলাও বিয়া, সুখে শান্তিতে আমার ফুড়িগুতা খাইবো নে।" ও সোনার মাইগো, তুমি অখন তৃতীয় বিয়া কেমনে করলা? ও আম্মা, সুখে শান্তিতে অখন আল্লায় খাবাইরা তো। আপনার ফুড়িরে জিগা করউক্কা। আমি সব তিনোজনরে এক চোখে দেখি। আমি হারবারি করি না। অখন কিতা আল্লাহ একজন উপরে 4 আছে। নাম্বার করার শখ না কিতা? তবা, তবা। তিনজনরে এক চোখে দেখো, তে কিতা তুমার খেয়াল কিতা? তুমি সবরে এক চোখেউ দেখবায়, আর খালি সিরিয়ালে বিয়া করিয়াউ যাইবায়। অনো স্টপ করিলিছি তো। হ্যাঁ? অনো স্টপ করিলিছি। না রে বাবা, যেরা এক বিয়া, দুই বিয়া, তিন বিয়া করিলিছে, ই ধরনর মানুষরে বিশ্বাস করা যায় না যে হে চাইর বিয়া করবো কিনা না। কুন দরকারে রে পুত, কুন কারণে অউ পিচ্চি বউ ইগু তুমার ঘরো আনলায়? আম্মা, আপনে কইছইন কথা ফালাইবার মতো নায়, ঠিক কথা কইছইন। কিন্তু আম্মা কিতা করমু, এটা গেরাকলো পড়িয়া, পরিস্থিতির শিকার অইয়া, বুঝছো না নি, তৃতীয় বিয়া করিলিছি আর কি। মনো কষ্ট নউক্কা না। ও বা দামান বেটা, আমার ফুড়িরে যখন তুমি বিয়া করো, তুমার বড় বউরে তুমি সেইম কথা কইছলায় যে গেরাকলো পড়িয়া, বিপদো পড়িয়া তুমি আমার ফুড়িরে বিয়া করছো। হিগটা আরো বড় গেরাকল আছিল আম্মা, বিশ্বাস করউক্কা। অখন তুমি যে অউ পিচ্চি বউরে বিয়া করছো, ইখানও তুমি গেরাকলো পড়িয়া করছো না নি? আল্লায় কারে কুন সময় বিপদো ফালাইন তো আল্লাহ ছাড়া কেউ কইতা পারইন না। আচ্ছা, সব তো ঠিক আছে, একটা জিনিস মাথাত রাখিও, অউ যে পিচ্চি বউ আনছো, ইটারে লইয়া কিন্তু আস্তা এলাকার মানষে কিন্তু সমালোচনা করে, এগুর বয়স কম। কিতা সমালোচনা করে? বয়স কম। বয়স কম? অয়। না, 17 প্লাস তো। 17 প্লাস? ও বা, ইগু তো তুমার বাল্য বিবাহ অইগেলো। 18 বছর না অইলে তো কুনু বিবাহ অয় না ফুরিন্তর। না, না, ইটা তো ঠিক আছে আম্মা, আমি ইটা জানি। আর ইটা একটা সিস্টেমে বিয়া অইছে আম্মা, সমস্যা নাই, আপাতত সমস্যা অইতো না ইনশাআল্লাহ। সিস্টেমে বিয়া করছো? অয় গো আম্মা। কুনু সমস্যা অইতো না? আশা করাম অইতো না আম্মা। তে সমস্যা না অইলে তো বালা, তুমি সাবধানে থাকিও রে বাবা। জি, ও আম্মা, ওই যে বাড়ির সামনে বাড়ি গেছি আম্মা। যাইগা, যাইগা না। আগে যে সময় এই মোবাইল টোবাইল, টেলিফোন টেলিফোন বার অইছিল না, বুঝছইন? ডিজিটাল আছলো না যুগ। ওই। ই সময় আমরা সময় কাটাইতাম কিলা জানো? অলাখান পুকুর পাড়ো রজব আলী, ওই। তাস, গাফলা, লুডু। তিন তাসি খেলতাম। ছক্কা, তিন তাসি। নাইলে কল বিরিজ। বিয়াইন মনো আছে, কল বিরিজ মনো আছে নি? ওই। অলা সময় কাটাইতাম। অইছে রে বাবিয়া, ইতা ফাতলামি মাত বাদ দেউক্কা। আপনার কিতা বাড়িঘর নাই নি? ওই যে আমারে আর পুতরা বেটারে আইনা পুকুর পাড়ো বওয়াইলা, ইটা কিতা? বিয়াইন, আমার বাড়ি অইলো আটকিয়ারি বাড়ি। কিয়ার বুঝইন নি? বুঝতাম না কেনে? আটকিয়ারি বাড়ি, অত বড় বাড়ি। যদি রাস্তায় এক উপজেলার মানুষ আমার বাড়িত মিটিং করতাম পারে। কিন্তু করতাম না। তো আমরা কিতা আপনার বাড়িত গিয়া বওয়ার যোগ্য নায় নি? তে আরে উঠি যাই। প্লিজ, প্লিজ, আমার কথা বুঝো। ইখান তো দরকারটা তো আমার নায়। তে কার? পুকুর পাড়ো যদিও লইয়া বই, আপনার দরকারে বইছি ইখানো। আপনার আর ফুতরা বেটার দরকারে। ইখানো তো গো বইন আমার কুনু স্বার্থ নাই রে গো বইন। বুঝো না কেনে? তোমার স্বার্থ না? না। তে বড় জবর দেখি নিজর খাইয়া পরর উপকারিত লাগি গেলায়। হোসাইন, হোসাইন কিতা কই? আমরা নয়া নায়। নয়া নায়, ইতা বহু বছর ধরি এই এলাকাত। আমরা অইলাম সচেতন নাগরিক। ওই, ওই। আমরা পরার উপকারও করি এবং সত্যবাদী, সত্য কথা সবসময় মাতি, সত্যর পক্ষে লড়াই করি আমরা, বুঝছো? অউ দেখো, তোমার দামান্দর একটা বিষয়। তোমার দামান্দে তৃতীয় বিয়া করলো, ফুতরা বেটা ফলো করাইন। জি ভাই। তোমার বনি জামাই তৃতীয় বিয়া যে করলো, তাও বাল্য বিবাহ, ছোট মোটো এক ফুরি বিয়া করছে। আচ্ছা, এই ছোট করা নায়, বড় করা নায়, বুড়া করা, ইখানো আমি ধরলাম না। আমি ধরলাম, আমরা তো যাই হোক, বিচার পঞ্চায়েত করলাম, আমরার একটা ক্ষমতা আছে। তুমি তাইন তো অইলায় গি রে বাবা, অসহায় নিরীহ মানুষ। তুমি তাইন সব সময় সকলতা মাততায় পারবায় না। ঠিক আছে, তোমার দামান তৃতীয় বিয়া করার সময় তোমার ফুরির পারমিশন লইছে? না তো। তোমার বইনর পারমিশন লইছে? জি না। অউ পাইলাম পয়েন্ট। হয়, হয়। 1 নম্বর পয়েন্ট অইলো হে তৃতীয় বিয়া করছে, তোমার ফুরির এবং তোমার বইনর পারমিশন লইছে না। 2 নম্বর অপরাধ অইলো হে বাল্য বিবাহ করছে। যে ফুরি বিয়া করছে, ই ফুরি নাবালিকা, দুইটা অপরাধে হে আসামি। এর লাগি আমরা দুইজনে পঞ্চায়েতর সচেতন নাগরিক এবং বিচারি অইয়া তোমার তানরে পারমিশন দিলাম, তোমরা গিয়া মামলা করো। ওই আমরা লগে আছি তোমার জানোস। 24 ঘন্টা থাকো লগে। থাকো, লগে থাকো। রাইত 3টাত ফোন দিয়া দেখো। আমরা লগে থাকো। রাইত 3টাত ফোন দিয়া দেখো, আমারে আর রজব আলীরে তোমার দুয়ারো পাইবায়। এক পাওয়ে তোমার দুয়ারো খাড়া পাইবায়। মামলা তো করতাম রে বো ভাই, কইরা ঠিক আছে, কিন্তু ফুরি তো আমার অখনো বেটার ঘরো রইছে, কিলা কিতা করতাম? ইজাত বেটার ঘরো, ইজাত বেটার ঘরো ফুরি রাইখা কিতা করতায়? ওই। বিয়া করি আস্তা বাড়ি পড়িলার। আরো খান কিতা জানো নি? আরো খান আমি নয়া খবর হুনছি, হে ফায়তারা করের। বিয়া আরো খান করতো। করতো। 4 নম্বর বিয়া করতো। ও 4 নম্বর বিয়া করতে অইলে হে সিট নু খালি করতো কর। সিট খালি করার চিন্তাধারা করের। ওই। অখন তোমার ফুরিরে হে বিদায় দিব, না আমার ফুতরা বেটার বইনরে বিদায় দিব, ইটা তো ঠিক নাই। ঠিক নাই। ই কিতা কইন তালই সাব? আমার বইনরে বিদায় করতো, তে আমি মামলা করমু। সাব্বাস, সাব্বাস বাঘর বাইচ্চা, অত ঠিক আছে বেটা। বীর পুরুষর লাখান সব সময় সিদ্ধান্ত দিবায়, বুঝছো নি? বিয়াইন সাব, কিতা? এখন হয়তো পঞ্চায়েত আপনারার লগে আছে, কুনু সময় কওয়া যায় না। আকাশর রং যেলা পরিবর্তন অয়, পঞ্চায়েতর তো অলা পরিবর্তন অইতে পারে, লগে নাও পাইতা পারো। কিতা নিতা, সিদ্ধান্ত কিতা লইতা? না, হিখান ঠিক কইছইন আপনে। আমি তো আবার অন্যায়রে প্রশ্রয় দেই না, আমিও মামলা দিমু। সাব্বাস, বাঘিনী কন্যা। কিতা বা ছোট মিয়া, মাতো না? না, না, ইখান ঠিক আছে। এখন তো মাতার মতো আর কুনতা নাই, এখন তো বিষয়টা ক্লিয়ার অই গেছে। আমরার এলাকার একজন মানুষে অন্যায় করছে, তারা অইলো বারা এলাকার মেহমান। মেহমান। তারা আইছইন আমরার গেছে একটা সুপরামর্শর লাগি, সুপরামর্শ পাইছইন। আমরা তারারে যতটুক পারি সহযোগিতা করতাম। তারা মামলাত যাইবা, মামলা করবা, মামলা করুকা। আমরা তারার লগে আছি, আগামীতেও তারার লগে থাকতাম। লগে থাকমু। থাকতাম। তারা আউকা। ওই, ওই। আউকা, আমরা মামলা গিয়া ডায়েরি লেখাই। ও, ডায়েরি লেখাইলে থানাত চলো। থানাত চলো। আল্লাহ ভরসা। খাড়াউক্কা, আমার আর এখন কথা আছে। মামলা ঠিকউ করমু, কিন্তু মামলা করাত যাওয়ার আগে আমার দামান্দর বাড়ি আগে যাইমু। গিয়া আমার দামান্দর লগে বুঝাপড়া করমু। বেটায় যুদি বেটার পিচ্চি বউরে যেন থাকি আনছে, অনো নিয়া থইয়াই অয়, তে তো শেষ, মামলা ডিসমিস, কুনু ঝামেলা নাই। আর যুদি রাজি অয় না, তে মামলা করমুই করমু। মাতো, বিয়াইন সাব, মাতো, মাতো। আমার মনে অয় না ইনো গিয়া কুনু লাভ অইবো। আমরা যতটুক জানি, হে তার ই পিচ্চি বউরে খুব বেশি ভালা পায়, খুব বেশি মায়া করে। ওই, ওই। ইগুরে রিটার্ন দিবো করি কুনু, আমার মনে অয় না। আচ্ছা, ঠিক আছে। আপনার যখন দিলে আগ দেন না, আপনে কইরা আপনার দামান্দর বাড়িত যাইতা, গিয়া ইটা মাততা। ওই। মাতউক্কা, আমরা আপনার লগে আছি। লগে আছি। তবে সিদ্ধান্ত আর একটু পরিবর্তন করলাম। আচ্ছা। মামলা যাইতাম না, এখন আমরা পঞ্চাইতে বই ইটা দেখ। আচ্ছা। এরপরে মামলা। এরপরে মামলা যাওয়া লাগবে। একটা আগে কি? এই শুন, তসবি আছে না কিতা? তসবি পড়ে। তসবি পড়তাম কিতার লাগি? ও, এখান কেনে পড়তে? এগুলো তো ঠিক আছে। এই, চেয়ার আনতে লিয়ে। কেনে চেয়ার আনিয়া দিতাম? চেয়ার আনা যাইতো না। চেয়ার আনিয়া দিতাম। হ্যাঁ। ও বাবা রে। চিন্তা। এ পিচ্চি। ও ভাইদি, আমরা আছি। পিচ্চি টিচ্চি পরে। এগু কই? আইও, পিচ্চি পিচ্চি করা লাগে কিতা লাগি? দেখছি না কুনানো। বহুত সহ্য করছি, আর নায়। ইয়া মাবুদ, আজকে বেজাল করছো তিনোগে মিলিয়া। কিতা লাগি বেকাউয়া খাস খুস করাইবে? তোমরা কিতা লাগি, কোন বাঘ হামাইছে তোমরার মাঝে? আমি কুনতা বুঝলাম না, কুনতা কইবার আগে নিজে কেনে দুনিয়া লইলাইন চিল্লাইয়া, হ্যাঁ? আমরা কেনে বেজাল করতাম? আমরা বেজাল টেজাল করি না, অত বেজাল করার শখও নাই আমরা। এখন তো বেজালো যাইমু। ও, বেজালো। চিন্তা করিও না জানো, কিতা করছে? ছোট মানুষ, বেজালো যাওয়ার দরকার নাই, বুঝছো নি? আমি বিচার ছোট মানুষের ব্যাপারে আমরা কিতা বিচার করতা? আপনার কাছে বিচার আছে নি? এখন আমরা ওই মামলা দিমু, নাইলে পঞ্চায়েতো বিচার দিমু। ছি, ছি, পারে না। তোমরা দেখতে হবে কিতা করি, আত তুলমু। কার উপরে? কার উপরে আত তুলতা? কার উপরে? কেনে? পিচ্চি? জি না, আমরা পিচ্চির কথা কইরাম না, আমরা বড় মাইনষের কথা কইরাম। আতিগু। আমরা আপনার কথা কইরাম। ওরে বাপ রে বাপ, মাইলে নরি উনকা নিমসি দো এটা, চিন্তা করা নি। আমার বিপক্ষে তোমরা মামলা দিতায়, পঞ্চায়েতো বিচার দিতায়। ও, ওলা নি তোমরা জি অইছে? জি অয়, আপনার বিরুদ্ধে মামলা দিমু। আপনে আমার অনুমতি ছাড়া দুইটা বিয়া করছইন, ভুলি গেছইন নি? আর আপনে আমার অনুমতি ছাড়া একটা বিয়া করছইন। তাও বিয়া করলা তো করলা, পিচ্চি ফুয়া বউ। ও আচ্ছা, আচ্ছা, ছোট মিয়া রজব আলী কিতা ইখানো আইসলা নি? আমি বুঝলাম না। কান ফড়া দিছইন। ও মা। আন কান ফড়া লইয়া জামাইর বিরুদ্ধে বিয়া করায়। আপনে মন গড়া হকলতা কইতা কে কইছইন? ইখানো তারারে টাইনা আনরা কিতা লাগি আপনে? আমরা কুনতা মাততাম পারি না। এই, শুনো, একটা কথা আছে না নি? সুখে থাকলে ভূতে কিলায়, ও ভূতে কিলার। বেশি তো সুখে আছো, এর লাগি। নায় নি? মামলা তে তো। দিমু তো। দিমু তো। দিস মামলা। দিমু। দিমু নাই। মাত। দিস মামলা কইল। ডরও লাগে। আফা, ডরাইলে অইতো না, বউত ডরাইছি। ডরাইয়া ডরাইয়া তো অবস্থা, আমরার অউ গতি। আচ্ছা, বন্ধ কর। তুই চিন্তা করিয়া দেখ, তান কি চালাক চিন্তা ভাবনা তানর। তাইন বুঝিলিছইন, রজব আলী চাচা আর ছোট চাচা যে আইছলা, বুঝিলছস, বুঝছস নি? ওই তো, ইখান তো হাছা। তাইন বুঝলা কিলাখান? আচ্ছা আফা, আমার মাথার মধ্যে নানি ফটাফট রাগ উঠি যায়। তুমি যে একটা বালা মনো করো নানি, অকটাউ করো। তুই চিন্তা করি দেখ, তাইন যে কথাটা কইছইন খারাপ না, মাইনষের কান ফড়া লওয়া, আসলে ই কান ফড়া লওয়াটা ঠিক না। আগে ভাগে আগে সকলতা বুঝি, তার বাদে গিয়া মাতমুনে, না কিতা? আচ্ছা, আও করো। আইও। নাসিমা? ডাকলে হুনে নি, চিন্তা করো। এই, তোর নাম নাসিমা নি? কেনে, নাসিমা ছাড়া আর কিতা বউ আইন নাই নি আপনার? চিন্তা করো। কথায় কথায় খালি নাসিমারে খুঁজন কিতা লাগি? আমরা দুইটার নাম জানেন নি? আমার দরকার যে গুরু গুরু তো ডাকতাম। কি দরকার? ইগুরে অত সময় ধরি দেখি না, ইগু কই? দেখবা কিলা? ও উত্তর পাড়ার ফুকরিত গেছে গোসল করাত। কেন? ফুকরিত গেছে গোসল করাত। উত্তর পাড়ার ফুকরিত গোসল করাত গেছে। তো আস্তবর নজবিল্লা হাতার জানে কি জানে না, বা শুনো। হাতার জানে। আমি আরো কতদিন দেখছি, ফুকরির মধ্যে নামিয়া এক ফেটনা থেকে আরেক ফেটনাত যায়। হাতারে জানে। পারে নি ফুরা মতে? পারে, চিন্তা করিও না, মরতো না। খাদিম কিলা বউ, তানর ফিচ্ছি বউ। আর অগুন্তরে দেখাও যায় না। এই, অত ফটার ফটার দয় করিও না চাই, হে? এই, তুই যেটা কইলে, ও ফুসকুনিত গিয়া, অফার থাকি অফারও যায়, তুইও কিতা ও ফুসকুনিত গেছত নি? দুনিয়ার এক মাথাত, তুইও ওখানো গেছত নি? তোমরা কিতা আমার মান সম্মান ইজ্জত মারতায় নি বে? ও হুনছো নি আফা, তানর মাত হুনছো নি? আমারে তো গোসলর হকল ব্যবস্থাও ঘরো করিয়া দিছইন, তে আমি কেনে ফুকরিত যাইতাম? তুই দেখলে কিলা? কতদিন নু আমারে কইলা? তুই দেখলে কিলা অখান কও আমারে? আল্লাহ, হুনতা তো আগে আমার মাত। কতদিন নু আপনে উঠিয়া কইলা ইগুরে চউখে চউখে রাখতাম। ওই একদিন দেখলাম তা কাপড় উপর লইয়া বারইয়া যায়। ও কইতে তাইর ফিস লই, ও চুরর লাখান ফিস লইছলাম, ও গিয়া দেখি ফুকরির মধ্যে গোসল করে। ও, এই কি হাছা মাতে নি গো? ওই হাছাউ মাতের, আমিও তো দেখছি। তুই দেখলে কিলা? কিতা করতাম তে? আমি আপনার বড় বউ, কুনতা অইলে ই দুইটা কই গেছে, বাদে আমারে জিকাইবা না নি? অতার লাগি আমিও পিছে পিছে গিয়া দেখছি, তা কই যায়। তিনোজনে আল্লাহ বারো বারা গিয়া, আর বাড়ি থাকে খালি কুত্তা হবায়দি হামায় হবায়দি বারো, হদিসও নাই। তাই তো। চিন্তা করো নি। আসসালামু আলাইকুম। আম্মা, তুমি একটা ধরি। আম্মা, ইয়া মাবুদ, আপনারে আমি তো কত মিনতা, আপনে আইতা, কত ধরনর ইয়ে করি, কিন্তু আপনে তো আপনার চরণ ধুলি তো আমার ঘরে দিয়ায় না। আইজকে এমন বাটে আপনে আইছইন, গাঁওর চিহ্নিত সন্ত্রাস, চিহ্নিত এরারে লইয়া আইছইন। হুনো বা, তোমার ইনো খাওয়াতো আইছি না, থাকাতো আইছি না, আইছি তোমার লগে বুঝাপড়া করতাম করিয়া। ও তো হোসেন, উকেন মারবার নমুনা দেখো। উকুন মারবার জাগা কিতা আমার বাড়িত নি? ও বুঝছি, আপনারা লই আইছইন আমার হড়িরে। সব কিছু গুড় লাগাইয়া না নি? আর কিতা বে? হালা, তুমারে তো এমনে আনতাম পারি না। আইছো খুব ভালা মানষর লগে নায় নি? ও বাবা, আমরার তো খাইয়া কাম নাই রে বাবা, আমরা লইয়া আইতাম তুমার হড়িরে আর তুমার হালারে। আমরা বেকার বইতা আছি। তুমার হড়ি আর তুমার হালা আমরা পঞ্চাইতর গেছে গিয়া কাইন্দা রাইন্দা পড়ছইন। আমরা তারার বিষয়টা দেখিয়া দিতাম, ষোলো আনা বিচার করিয়া দিতাম। তুমি যে অন্যায় অত্যাচার জুলুম কররায়। কররায়। না, তুমি যেন অউ যেন বাল্য বিবাহ করছো। দুই পারমিশন ছাড়া। তারা মামলা যাইতা আছলা। ও, ফিরাইয়া লই আইলাম বেটা। বালা করতো না দুই। ওই, বালাইত মন তো চাইগা কোন ফুয়ার বন্ধু। কিতা গো আম্মা, তুমার দামান্দে তৃতীয় বিয়া করা বাদে তো তুমি আমরার বাড়ি ঘরো আইতায় না। এখন তারার কথা হুনিয়া তুমি কিতা গিয়া মামলা দিলায়? দূর বেটি, মামলা উমলা নায় বেটি, ইনো এক ফেস লাগছে, উবা। এই, তুই কিতা লাগি আইছস? তুইও মামলা টামলা দিছস না কিতা? কিওর গো আফা, মামলা সামলা দিতাম? তা লইয়া আমরারে বুঝাইয়া বাজাইয়া লইয়া আইছইন। ওই ও বেটি, আমরা যদি বুঝাই বাজাইয়া আনতাম না, আমি আর রজব আলী। হারছিল গিয়া, হারছিল মামলাত ফুয়া। মামলাত গিয়া। ইতা কোন জাতর মাত মাতো বা, কুনতা বুঝলাম না। তুমি না বুঝাই বাজাইয়া লইয়া আইলা, আরো মামলা দিতাম করি। আমি কইলাম আমি বুঝতাম অইবো আমার দামান্দর লগে। অখন দেখি তুমি উল্টা সুরে মাতো, বুঝলাম না কিচ্ছু। হুনছো তুমি রজব আলী? যার লাগি করলাম চুরি, হে কয় চুর। দুইওটা মানুষে আমরারে বেইমান বানাইলো। ও বা চাচা, আমার কথা তা হুনো চাইন। আমি 18 বছরর বয়স অইছে না, অউ ফুড়িরে বিয়া করিলিছি। ওই, ওই, অপরাধ। নারী নির্যাতনর মামলা দিলাইতায় আমারে। ওই, বাল্য বিবাহর মামলা পড়ি যায় রে। কি ফরেজগার রে, আইছো রে বাবা তুমি। আমরার গাঁওর মাঝে কত ফুড়ির বয়স? 25 বছর, 30 বছর, 35 বছর। ওই যে আরুসা বেটির এক ফুড়ি, এগুর বয়স কত অইবো? 39-র কান্দাত নু গেছে গি। ওই, ওই, ওই। কোনোদিন উদ্যোগ নিছলায় নি যে বয়স অই গেছে ফুড়ির, ওগুরে বিয়া দেওয়ার একটা ব্যবস্থা করি? কুনু আলাপ আলোচনা করছো নি? কিতা বা মাতো না, জিম ধরিল্লায়। তসবি গন্ডায় নি এত। কিতা মাততাম রে বাবা, কইছত তো বেটা, উচিত কথা কইছত। এমন এক কথা কইছত রে বাবা, ই কথার জবাব আমরার গেছে নাই। ওই। যে ফুড়ির বয়স 18 অইছে না, ইগুরে লইয়া আমরা আস্তা গাউয়ে তুরফাল্লা। তুরফাল্লা করি কিতা? ইগু নাবালিকা, বাল্য বিবাহ অইযার। আর যেগুর বয়স 28 অই গেছে, 48 অই গেছে, বিয়া অর না, ইগুরে আমরা চউখেও দেখি না, ইগুরে লইয়া কুনু সমালোচনা করি না আমরা। ঘুরি ফিরি রে বাবা, আমরারও দোষ রে বাবা। দোষ। বুঝছো? বুঝতে পারছো নি এখন? অউ যে আমি যারে বিয়া করছি, পিচ্চি ফুড়ি। হ্যাঁ? আমি শখে করছি না বা চাচা, শখে বিয়া করছি না। এই বাইচ্চাটার মা বাপ গাড়ি অ্যাক্সিডেন্টে মারা গেছইন। বুঝছো নি? আচ্ছা। অখন সপ্তাহ পরে জোয়ান ফুড়ি। চিন্তা করলাম, ইলা যদি আমি আনিলাই, আনিয়া ঘরো রাখি, কত বদনাম তুলবায়। এমনে বিয়া করছি, বদনামর অভাব অর না। অউ আমি বিয়া করছি। আর বয়স কত কইরা? 18। 17 প্লাস, কয়েকটা মাস গেলে গিয়া 18 বছর অইযিবো। এরপরেও আমার খরইয়া লাগছো রে বাবা তুমি তাইন। আমি কিতা উপকার করছি না? ওহো, বুঝছি রে বাবা, ভাতিজা রে, বুঝছি। 18 বছর, 17 বছর প্লাস অই গেছে, কয়েক মাস বাকি। তে তো আর 18 বছর। 18 বছর। তে তো ই ফুড়িরে তুমার নাবালিকা কওয়া যায় না, না। বালিকার খাতারও উপরে। তে আর ইখানো তুমার ই অইবো কিলা, বাল্য বিবাহ অইবো কিলা? না, এগু তো অইতো না। ঠিক আছে রে পুত, তুমি উপকার করছো, ইটার লাগি তুমারে ধন্যবাদ রে বাবা, বুঝছো? তবে রে বাবা, এখান কথা, অউ আমার লাখান কিছু মানুষ এলাকাত আছে, বুঝছো? এরার খাইয়া কুনু কাম নাই, এরা খালি মানুষর দোষ তুকাইয়া থাকে। কিলা খালি দোষ বার করতো, বুঝছো? আচ্ছা, ঠিক আছে, তুমারে ধন্যবাদ, একটা বালা কাম করছো, একটা অসহায় পরিবারর এগু ফুড়িরে সহায় করছো। তুমার আল্লার দোষ, আমারে ধন্যবাদ দেওয়া লাগতো নায়। কেউ যদি কেউ বালাই করে, আল্লা তাকে ফয়সালা অয়, বুঝছো নি? আল্লা বালা মন্দ দেখবা আমার। আপনার এখান কথা কই, দয়া করিয়া তুকাতুকি করইন না আর কুনু ফ্যামিলিত এলাকাত। পারলে বালা কাম করবা, আর নাইলে কেউ দুশমনি করবা না, কেউর উপরে আইব তুলবা না, খারাপ বাজে মন্তব্য করবা না। এখনো সময় আছে, ভালা অইযিবো।